హాయ్ అండి, వెల్కమ్ టు తారా వంటిల్లు. ఈరోజు మా వంటింట్లో మసాలా బజ్జీలు చేస్తున్నాను. బజ్జీలే మసాలా బజ్జీలు అనమాట. అవి కూడా రకరకాలవి, అరటికాయ బజ్జీ, ఇంకా ఉల్లగడ్డ బజ్జీ, ఇంకా తామలపాకు బజ్జీ. ఈ 3 రకాల బజ్జీలు చేస్తున్నాను. దీని స్పెషాలిటీ ఏంటంటే మసాలా బజ్జీలని ఎందుకన్నానంటే ఈ పిండిలో మసాలాలు వేసుకుంటాను అనమాట. ముందుగా మీరు తెల్లగా చూసారు కదా, బియ్యం పిండి 2 స్పూన్స్ వేసుకున్నాను. దీంట్లో కొంచెం అల్లం పేస్ట్ 1 స్పూన్, తర్వాత ఈ పిండికి సరిపడా ఉప్పు, సాల్ట్, కొంచెం పసుపు, ఇది కలర్ కోసం అంతే, లైట్గా వేసుకోవాలి. తర్వాత కొంచెం మిరప్పొడి కారం కోసం, తర్వాత గరం మసాలా పౌడర్ ఉంటుంది కదా, ఇదైతే అంగట్లో కొనుక్కొని వచ్చింది, షాప్లోది గరం మసాలా 1/2 స్పూన్ అనమాట. ఇవన్నీ వేసినందువల్ల మసాలా బజ్జీ అంటాము. మామూలుగా అయితే బజ్జీ పిండిలో శనగపిండి 2 స్పూన్స్, బియ్యం పిండి, అది ఏంటంటే కరకర అంటా వస్తాయన్నమాట కాలిన తర్వాత బియ్యం పిండి వేస్తే, అందుకని 2 స్పూన్స్ వేసుకుంటాము అంతే. సాల్ట్ వేసి బాగా కలిపేస్తారు. అది మామూలు బజ్జీలకి కదా, ఇవి మసాలా బజ్జీ కాబట్టి అల్లం పేస్టు, ఉప్పు, కారం, మసాలా, గరం మసాలా అవి వేసుకొని బాగా కలపాలి. ఇప్పుడు నేను చూపించినట్టు కలుపుకోండి. అది ఎంత బాగా కలిపితే అంత పొంగుతాయి. ఇంకా దీంట్లో నేను సోడా ఏం వేయలేదు. చూసారా, ఎంత బాగా కలిపితే అంత బాగా పొంగుతాయి బజ్జీలు, చాలా బాగుంటాయి అన్నమాట. పిండి కూడా బాగా కలుస్తుంది. బాగా వీలైనంత ఎక్కువసేపు కలుపుకోండి. అదే ఒకే డైరెక్షన్లో కలుపుకోవాలి, ఉండలు ఏం లేకుండా కలుపుకోండి. బాగా కలుపుకొని చూసుకొని, పిండి కావాలంటే ఇంకొంచెం వాటర్ పోసుకొని కలుపుకోవాలి. ముందుగానే వాటర్ అంతా వేసేసి పల్చగా చేసేసుకోకుండా కొంచెం కొంచెం వాటర్ పోసుకుంటూ కలుపుకోండి. చెయ్యి అలా పెట్టి కలిపామంటే బాగా కలుస్తుంది. అది చూడండి, పిండి ఎంత జారుగా కావాలో చూసుకొని అవసరమైతే ఇంకొంచెం వాటర్ పోసుకొని కూడా కలుపుకోవాలి. నాకైతే ఇది సరిపోయింది. ఇంకా వాటర్ పోసుకొని అనమాట అంటే కలిపి కాసేపు కొంచెం సేపు పక్కన పెట్టుకొని ఉంచుకుంటాను. ఇది పక్కన ఉంచుకొని ఇవన్నీ కట్ చేసి పెట్టుకున్నాను అనమాట. నాకు ఇంట్లో ఆ రోజు ఒక అరటికాయ ఉండింది, ఉల్లగడ్డలు, పొటాటోస్ అంటాం కదా, అది బాగా పల్చగా కట్ చేసి పెట్టుకున్నాను. తమలపాకులతో చాలామంది చేస్తుంటారు, నేను చేస్తాను అప్పుడప్పుడు. అవి నేను ఎలా చేస్తాను అనేది కూడా చూపిస్తాను. ఈరోజైతే ఈ 3టితో వేస్తున్నాను అనమాట బజ్జీలు. దీనికోసం ముందుగా ఆయిల్ వేడి చేసుకోవాలి. ఆయిల్ వేడెక్కాక నేను చూపిస్తాను చూడండి. ఇలా ఒక్కసారి ఇలా ముంచామంటే 2 పక్కల కోట్ అయిపోద్ది. అది ఒక సైడ్ ఇలా అనేసి వేసుకోవాలన్నమాట. 2 సైడ్స్ ఆ కోటింగ్ ఉంటే శనగపిండిది సరిగా లోపల అరటికాయ, పొటాటో అవి ఉడకవన్నమాట. ఈ విధంగా ఒకసారి లోపలికి అనేసి ఒక సైడ్ అలా అలా అనేసి వేసామంటే ఒక సైడ్ పల్చగా వస్తుంది. అప్పుడు లోపల అరటికాయ కూడా బాగా కాలుతుంది. ఇదే విధంగా మిగతావన్నీ కూడా వేసేసుకుంటాం. ఇదే విధంగా అరటికాయ, ఉల్లగడ్డ ఇవన్నీ వేసేసుకుంటాను. లాస్ట్లో తమలపాకులు వేస్తాను. ఇవి పచ్చిగా ఉన్నప్పుడే తీయకూడదు, కొంచెం పసుపు వేసాం కాబట్టి డార్క్ కలర్లోనే వస్తాయి. మనం పసుపు వేయకపోతే అవి కాలిపోయినా పైన లైట్ కలర్గానే ఉంటాయన్నమాట.
పసుపు వేసాం కాబట్టి తొందరగా కలర్ మారుతాయి, కానీ లోపల పచ్చిగా ఉంటాయి. అందుకని కాసేపు కలర్ మారినా ఏం కాదు, లోపల వేగే వరకు ఉంచుకొని తీసుకోవాలి. ఇప్పుడు ఇంకా పొటాటో వేస్తున్నాను. ఇవి కూడా వేసేసి తమలపాకు వేసేది చూపిస్తాను మీకు. ఇప్పుడు ఈ తమలపాకు ఇలా పట్టుకొని ఒకసారి అలా అలా పల్చగా వేసుకోవాలి. మరి పిండి ఎక్కువ పూసేసి వేసుకోకూడదు. ఊరికే అలా అలా ఒకసారి అని పిండి కొంచెం పట్టుకొని వెంటనే వేసేసుకోవాలి. అంతే. ఇవైతే చాలా బాగుంటాయి. ఒకసారి ట్రై చేయండి. ఎప్పుడు ట్రై చేయని వాళ్ళు ఉంటే, తెలియని వాళ్ళు ఉంటే. ఇంకా వామాకు అంటారు కదా, దాంతో కూడా వేసుకుంటారు. చాలా బాగుంటాయి అసలు. మీకు చెప్పడం మర్చిపోయాను, ఈ పిండిలో నేను కొంచెం వాము కూడా వేసాను, తర్వాత గుర్తొచ్చి ఇప్పుడు మీకు చెప్పడం కూడా అలానే మర్చిపోయాను. కొంచెం వాము కూడా వేసుకుంటే కడుపులో అజీర్తి అవి చేయకుండా, గ్యాస్ ట్రబుల్ రాకుండా ఇవి తిన్నా బాగుంటుంది అన్నమాట. ఈ 3 రకాల్లో కల్లా ఈ తమలపాకువే చాలా టేస్టీగా ఉన్నాయి. మీరు ఒకసారి ట్రై చేయండి. ఎలా ఉన్నాయో నాకు కామెంట్ చేయండి. ఇదేనండి ఇవాల్టి వీడియో. మసాలా బజ్జీలు, అరటికాయ, ఉల్లగడ్డ, తమలపాకులతో ఎలా ఉన్నాయో మీరు చేసుకొని తిని నాకు కామెంట్ చేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.